문명의 소멸은 불꽃처럼 찬란하다고 들었어 이 모든 걸 다시 시작할 수 있다면 나는... 여명과 자유를 위해 이 세상 모든 것을 위해 싸울 것이다 감욕스러운 자만이 모든 것을 손에 넣을 수 있는 법이야 시간은 끝이 없고 인생은 덧없을지어다 인간은 욕망의 꼭두각시 나는 무대의 주인 뜨거운 키스와 피의 게임을 즐겨라 운명을 파괴하는 자가 미래를 지배한다 운명으로 chatter 운명을 refute 들리나요? 눈이 녹는 소리가...